ॐ पूर्वोक्तसङ्कल्पितप्रकारेण पूर्वोक्त एवं गणगणविशेषेण विशिष्टायां शुभन्वेलायां शुभण्डितिथौ श्रीमान् श्रीमतः गोत्रोद्भवस्य त्रिहर्षगोत्रोद्भवस्य गुरुसाईराहुलनामधेयस्य पौडिपयालङ्गोत्रोद्भवस्य हिमावती नाम्नि अक्षतगोत्रोद्भवस्य अनुराधा नाम्नि भारद्वाजगोत्रोद्भवस्य मुलकलूरि सूर्यनारायणनामधेयस्य आङ्गिरसगोत्रोद्भवस्य सुरेशकुमारनामधेयस्य लक्ष्मीनारायण नाम्नि भारद्वाजगोत्रोद्भवस्य वेङ्कटरमणसञ्जनाम्नि वैडबालगोत्रोद्भवस्य सूर्यबाबुनामधेयस्य धनलक्ष्मी नाम्नि भास्करनामधेयस्य रोहितनामधेयस्य भारद्वाजगोत्रोद्भवस्य रघुरामप्रसादनामधेयस्य पद्मनलिनी नाम्नि शारुक्य नाम्नि अलेख्य नाम्नि गार्गेयसगोत्रोद्भवस्य वैघ्येश्वरशर्मनामधेयस्य जमदग्निमहर्षिगोत्रोद्भवस्य सुरेश गुण्टूरनामधेयस्य कृष्णज्योति नाम्नि मोहित कृष्णनामधेयस्य कीर्तिप्रिया नाम्नि रमणम्म नाम्नि पैडिपालगोत्रोद्भवस्य रामारावनामधेयस्य जयन्तनामधेयस्य दशरथगोत्रोद्भवस्य कृष्णगोपालनामधेयस्य दीप्ति नाम्नि आमुक्तमाल्यदा नाम्नि श्रीधान्वी नाम्नि भारद्वाजगोत्रोद्भवस्य सन्दीप प्रबाला नाम्नि ग्रन्थशीलगोत्रोद्भवस्य मनोज्ञा नाम्नि कौशिकगोत्रोद्भवस्य सीतारामदासनामधेयस्य सत्यभामादेवी नाम्नि उत्तरप्रबलिका नाम्नि सतीशनामधेयस्य मञ्जु नाम्नि कश्यपगोत्रोद्भवस्य वासादानकृष्ण नाम्नि धनलक्ष्मी नाम्नि रवि नाम्नि हिमबिन्दु नाम्नि रविनन्दिनी नाम्नि जयन्त नाम्नि श्रीकान्त नाम्नि दुर्गा पद्मावती नाम्नि सहकुटुम्बानां जलनिधिगोत्रोद्भवस्य गोविन्दनामधेयस्य श्रीलक्ष्मी नाम्नि श्रीवाणी नाम्नि श्रीजरिषिता नाम्नि सहकुटुम्बानां पकटशीलगोत्रोद्भवस्य शिवकुमारनामधेयस्य सानकपञ्चऋषिगोत्रोद्भवस्य कृष्णाचार्य नाम्नि सुदेष्णादेवी नाम्नि जस्विका नाम्नि साई गीतिका नाम्नि सहकुटुम्बानां जलनीलगोत्रोद्भवस्य वीरेश्चन्द्रनामधेयस्य शैलजा नाम्नि मणिशास्त्रनामधेयस्य वैष्णवी नाम्नि सहकुटुम्बानां देवदत्तगोत्रोद्भवस्य विजयनामधेयस्य सक्री नाम्नि अनिल नामधेयस्य नागमणि नाम्नि श्रीनिका नाम्नि ललित साई नामधेयस्य सुनील नामधेयस्य विजया नाम्नि अहं साई नाम्नि उरुकश्री नाम्नि कृष्ण नाम्नि जन्नि रतिलाल नामधेयस्य साइनश्री नाम्नि कल्याण नामधेयस्य आञ्जनेय गोत्रोद्भवस्य रमादेवी नाम्नि भास्कर विद्युसुधा नाम्नि हरिचिरञ्जीवी नाम्नि वंशीकिरण हरिचिरञ्जीवी वंशीकिरण नामधेयस्य इनगण्टि गोत्रोद्भवस्य मोहन त्रिपुरा नाम्नि गीता ब्राह्मिणी नाम्नि शिवरामचन्द्राजी नामधेयस्य वीणा श्रवन्ती नाम्नि पण्डितशुक्लगोत्रोद्भवस्य सञ्जीवी नाम्नि रोहिणी नाम्नि रमेश नामधेयस्य सिन्दूर नाम्नि वीरगोत्रोद्भवस्य परमानाथ परमाथानन्तनामधेयस्य स्रवन्ती नाम्नि वेदार्चका नाम्नि धनञ्जय गोत्रोद्भवस्य दन्तलोरि वेङ्कटराघवराजु नामधेयस्य युरेका नाम्नि वेङ्कटपवन सुब्रह्मण्येश्वर वर्म नामधेयस्य वेङ्कट नाम्नि सहकुटुम्बानां शिवलक्ष्मी गोत्रोद्भवस्य वेङ्कटनारायण नामधेयस्य सुधा नाम्नि साई फणि पवन कुमार नामधेयस्य सुकृत नामधेयस्य धनञ्जय गोत्रोद्भवस्य कृष्ण किशोर वर्म नामधेयस्य स्वाति नाम्नि बृन्दा नाम्नि वंशीधर वर्म नामधेयस्य तुम्मర కోయి గోత్రోద్భవస్య ఎర్రుగుంట్ల శ్రీనివాస నామధేయస్య ములకని శీర్ష నామ్ని వెయ్యి నామాల నీల గోత్రోద్భవస్య వంకలోపల్లి విఠలరెడ్డి నామధేయస్య గోర్గే గోత్రోద్భవస్య చంద్రకాంత్ నామధేయస్య గోర్గే పుణ్యవతి నామ్ని సాగుడుంబానాం ఏడుమల్ల గోత్రోద్భవస్య పవన్ కుమార్ నామధేయస్య మహానిధి గోత్రోద్భవస్య దాసరి బాలకృష్ణ నామధేయస్య గోరిగే గోత్రోద్భవస్య గోరిగే రాణి రాజేశ్వరి నామ్ని సహకుటుంబానాం కొండాల గోత్రోద్భవస్య ఆదిల నరసింహారెడ్డి నామధేయస్య పలుకుల గోత్రోద్భవస్య రఘురామయ్య నామధేయస్య సహకుటుంబానాం పరుషగోత్రోద్భవస్య ఆడే రమేష్ నామధేయస్య కళ్యాణి నామ్ని స్నిగ్ధ నామ్ని మైరా నామ్ని ఆర్లిని నామ్ని సహకుటుంబానాం పట్నోల్ గోత్రోద్భవస్య జన్కరపల్లి చంద్రశేఖర్ నామధేయస్య లక్ష్మీదేవి నామ్ని రమాధా రాధా మాధవి నామ్ని సహకుటుంబానాం ఆత్రేయ గోత్రోద్భవస్య భాస్కర్ నామధేయస్య హరిత గోత్రోద్భవస్య నిట్టల వెంకట సత్యనారాయణమూర్తి నామధేయస్య భైరవనుల గోత్రోద్భవస్య పరమేశ్వర నామధేయస్య అనుషా నామ్ని జ్ఞానేశ్వర నామధేయస్య శ్రీముఖి నామ్ని సహకుటుంబానాం గోకుల గోత్రోద్భవస్య కిరణ్ నామధేయస్య నాగసంధ్య నామ్ని విశ్వం రామ్ సాకేత్ నామధేయస్య చైత్ర నామ్ని లక్ష్మీ చైత్ర నామ్ని లక్ష్మీ నామ్ని చైత్ర నామ్ని లక్ష్మీ పట్టమశెట్టి సత్య శివానంద నామధేయస్య సహకుటుంబానాం జ్యోతి రాణి గురుప్రియ నామ్ని అక్షయ్ నామధేయస్య అక్షయ్ బాబ్జీ నామ్ని అక్షయ్ అభయ్ బాబ్జీ నామ్ని సహకుటుంబానాం పగడిపాల గోత్రోద్భవస్య వెంకటరామకృష్ణ నామధేయస్య సూర్యమాధురి నామ్ని సహకుటుంబానాం మౌన జాకుల గోత్రోద్భవస్య వెంకట శేషగిరి గుప్తా నామధేయస్య అపర్ణ నామ్ని వైష్ణవి నామ్ని సహకుటుంబానాం భారద్వాజ గోత్రోద్భవస్య శంకర శ్రీనివాస ప్రసాద్ నామధేయస్య రేణుకా నామ్ని శ్రీకర్ నామధేయస్య భూమికా నామ్ని శ్రీధర్ నామధేయస్య కౌండిన్య గోత్రోద్భవస్య వెంకట నాగ ప్రసన్న కుమార్ నామధేయస్య కళ్యాణి నామ్ని మారళి నామ్ని వేదవ్యాస మాధవ నామధేయస్య కౌండిన్య గోత్రోద్భవస్య లలితేంద్ర నామ్ని వనజా నామ్ని దేవి ఇంద్ర సుమన్విత నామ్ని రెండు తమర. अमरलगोत्रोद्भवस्य सानि सुरेशबाबु नाम देस्य हरितगोत्रोद्भवस्य वीरलक्ष्मी कृष्णतेज नाम देस्य नागगोत्रोद्भवस्य हनुमन् संतोष कुमार रेड्डी नाम देस्य श्रीधर मुत्तलूर नाम देश श्रीधर मुत्तलूर नाम देश भोगनल गोत्रोद्भवस्य चंद्रशेखर नाम देस्य भार्गवी कृष्ण नाम्नि तेजस्वी नाम्नि महिता नाम्नि सागुणं मानां भारद्वाज गोत्रोद्भवस्य कविकोण्डल रत्नसिंह नाम देश क्षत्रिय गोत्रोद्भवस्य सूर्यसत्य गंगाधर नाम देश सुनीता नाम्नि श्रीराम कार्तिक नाम देश आत्रेय गोत्रोद्भवस्य పొన్నాగి ప్రవణ సాయి చరణం దేశ రామానుజ గోత్ర దోశ వెంకట గోపాల్ కిరణం దేశ పవిడిపల్ల గోత్ర దోశ సత్యనారాయణ విజయ నిర్మల నామ్ని మోహన కృష్ణ నామ్ని జయశ్రీ నామ్ని పవిడిపల్ల గోత్ర దోశ సారిపూడి వెంకటేశ్వర నామ దేశ కౌండిన్య గోత్ర దోశ కౌండిన్య గోత్ర దోశ స్వాతి నక్షత్ర జాతస్య కన్యా రాశి జాతకస్య దుర్గా కుమారి నామ్ని వీరభొట్ల నామ దేశ మహా చతుగోత్ర దోశ कौंडिन्यगोत्रोद्भवस्य स्वाति नक्षत्रजातस्य कन्याराशजातकस्य दुर्गाकुमारी नाम्नी मखा नक्षत्रजातकस्य सिंहराशजातकस्य श्रीनिवास राघव प्रवीण नाम देस्य पूर्वाषाढ नक्षत्रजातस्य धनुराशजातकस्य भवानी नाम्नी पैडपालगोत्रोद्भवस्य कृष्णतेजा नाम्नी ऐश्वर्या नाम्नी हेमश्री नाम्नी राधेस्कन्द नाम देस्य चन्नमल्लगोत्रोद्भवस्य प्रसाद चौडे नाम देस्य सीताराम नाम देस्य व्याख्यास गोत्रोद्भवस्य ममडि किरण कुमार नाम देस्य बेबी पद्मा नाम्नी कुसुमा बालनिहारिका नाम्नी गुरुलक्ष्मी नाम्नी अनुषा नाम्नी कुमार श्रीनिवास नाम देस्य मुडिदयार गोत्रोद्भवस्य जयकुमार नाम देस्य भिक्षऋषि गोत्रोद्भवस्य कृष्णा शोभाराणी नाम्नी सुनील कुमार नाम देस्य सौम्या नाम्नी शिवांश कार्तिकेय नाम देस्य अंदिनाथ गोत्रोद्भवस्य वेंकट चैतन्य रवि नाम देस्य गार्गेय गोत्रोद्भवस्य सावित्रम्मा नाम्नी हरिनाथ नाम देस्य अजय कुमार नाम देस्य सोलंकुल गोत्रोद्भवस्य किरण भानु नाम देस्य लक्ष्मी नाम्नी पार्थिव गोत्रोद्भवस्य जयप्रकाश नाम देस्य कामकायन महाविश्वामित्र गोत्रोद्भवस्य चन्नपट्ल बिंदु नाम्नी शरण्याक्षिता नाम्नि चवनमाश गोत्रोद्भवस्य नागराज नाम देस्य मल्लయ్య नाम्नि पार्वती नाम्नि वीणा नाम्नि पशुमनल गोत्रोद्भवस्य पंड्याल श्रीनिवास नाम देस्य पडिपाल गोत्रोद्भवस्य नाग वेंकट साई किशोर नाम देस्य कुमार कल्याणी नाम्नि षण्मुख श्रीकर नाम देस्य पापा नाम्नि काशी गोत्रोद्भवस्य चंद्रशेखर नाम देस्य शिवझांसी नाम्नि वेपपूल गोत्रोद्भवस्य पट्टणं गौरीनाथ नाम देस्य पैडिपाल गोत्रोद्भवस्य कृष्णप्रसाद नाम देस्य सौभाग्य लक्ष्मी नाम्नि कृष्णतेज नाम्नि कृष्णतेज नाम देस्य పైడిపాల గోత్రోద్భవస్య లంకాలపల్లి స్వాతే నామ్ని లోహిత గోత్రోద్భవస్య కృష్ణరావు నామ దేశ వాణి కుమారి నామ్ని పవన్ సాయి శ్రీనివాస్ నామ దేశ శ్రావణి నామ్ని మిరియాల గోత్రోద్భవస్య పార్వతి నామ్ని నాగుల గోత్రోద్భవస్య సాయి చరణ్ అభిషేక్ నామ దేశ కౌండిన్య గోత్రోద్భవస్య టంగుటూరి సంతోష్ కుమార్ నామ దేశ అగస్త్య మహర్షి గోత్రోద్భవస్య మధు నామ్ని కవిత నామ్ని కార్తిక్ నామ దేశ శశాంక్ నామ దేశ పాలవంతి గోత్రోద్భవస్య నాగపూర్ శ్రీనివాస్ నామ దేశ రమాదేవి నామ్ని యశ్వంత్ నామ దేశ తేజస్విని నామ్ని కౌండిన్య గోత్రోద్భవస్య వెంకట శాస్త్రి నామ దేశ వేదమాత గోత్రోద్భవస్య వరకాల మాణిక్యం నామ దేశ శ్రీలత నామ్ని వేదాంశ ప్రతీక్ నామ దేశ తన్విశ్రీ నామ్ని సహకుటుంబ నామ భారద్వాజ గోత్రోద్భవస్య శ్రీనివాసరావు నామ దేశ పైమిడిగల గోత్రోద్భవస్య చిత్తిరాల రాజురావు నామ దేశ ఉషారాణి నామ్ని సాగుటుంబ నామ కౌండిన్య గోత్రోద్భవస్య బాల వెంకట హనుమత యశస్వి నామ్ని శ్రీ లలితా గాయత్రి నామ్ని శివరామ కార్తికేయ నామ దేశ లీలా విద్యాశ్రావణి నామ్ని ఎన్నుముల గోత్రోద్భవస్య హరిప్రసాద్ నామ దేశ మల్లెల్ల గోత్రోద్భవస్య శశికళ నామ్ని శ్రీవత్స గోత్రోద్భవస్య కళ్యాణి జయరామ్ నామ దేశ చిట్టెల్ల గోత్రోద్భవస్య వేమిరెడ్డి నామ దేశ వేమిరెడ్డి సుచీంద్ర హరి నామ్ని శాలిని నామ్ని సుహిధర్ నామ దేశ శ్రీధర్ రెడ్డి నామ దేశ నందిన్ లలితారెడ్డి నామ దేశ సాగుడుంబ నామ చంద్రాల గోత్రోద్భవస్య చంద్ర నరేష్ నామ దేశ ఆత్రేయ గోత్రోద్భవస్య మారుతి కుమార్ శర్మ నామ దేశ సాంఖ్యాన గోత్రోద్భవస్య పద్మనాభ శర్మ నామ దేశ సత్యవతి నామ్ని మహేష్ కుమార్ నామ దేశ శర్మిణి నామ్ని కౌశిక గోత్రోద్భవస్య రమతి దీక్షితులు నామ దేశ సత్యవాణి నామ్ని మణికంఠ నామ్ని గౌతమ గోత్రోద్భవస్య సత్యనారాయణ నామ దేశ వెంకటేశ్వర నామ్ని శశికళ నామ్ని శ్రీనిధి నామ్ని పొంగ గోత్రోద్భవస్య జ్ఞానేశ్వర నామ దేశ సమన్వి నామ్ని శరణ్య నామ్ని సాగుడుంబానాం శివనోల్ల గోత్రోద్భవస్య బాలకృష్ణారెడ్డి నామ దేశ్య ఉమాదేవి నామ్ని పవన్ కుమార్ రెడ్డి నామ దేశ్య సాగుడుంబానాం కాశ్యప గోత్రోద్భవస్య వీరభద్రారావు నామ దేశ్య శ్రీవత్స గోత్రోద్భవస్య వెంకట రామచంద్రమూర్తి నామ దేశ్య శారదా నామ్ని వంశీ కృష్ణ నామ దేశ్య సౌమ్య నామ్ని పరంకోల గోత్రోద్భవస్య కాశీరెడ్డి సుబ్బారెడ్డి నామ దేశ్య శివలక్ష్మమ్మ నామ్ని సాగుడుంబానాం దతి గోత్రోద్భవస్య సుచిత్ర నామ్ని కశ్యప గోత్రోద్భవస్య రామకృష్ణ నామ దేశ్య లక్ష్మీ నామ్ని అమూల్య నాని సంజయ్ నామ దేశ్య సుపర్ణ గోత్రోద్భవస్య నూల నాగాచారి గౌరి నామ్ని అర్జున కార్తికేయ నామ దేశ్య శ్రీమన్నారాయణ నామ దేశ్య నరసింహ నామ్ని పునుగుల గోత్రోద్భవస్య సుబ్బారెడ్డి నామ దేశ్య గార్గేయ గోత్రోద్భవస్య సుధాకర్ నామ దేశ్య పైడిపాల గోత్రోద్భవస్య వెంకటేశ్వర నామ దేశ్య ముడునోల గోత్రోద్భవస్య యానం నవీరెడ్డి నామ దేశ్య కశ్యప్ గోత్రోద్భవస్య రాకేష్ శర్మ నామ దేశ్య కశ్యప్ గోత్రోద్భవస్య మాధవి సంజీవ్ నామ దేశ్య కౌశిక గోత్రోద్భవస్య। वसंत यामिनी नाम्नि कश्यप गोत्रोद्भवस्य वसुमती सत्यनारायणमूर्ति नाम देशे शशिरेखा नाम्नि श्रीनिवास नाम देशे कृष्ण गायत्री नाम्नि चातुर्य नाम्नि शिवा नाम देशा हेमकीर्ति नंद नाम देशानिका नाम्नि सागुणं कौंडिन्य गोत्रोद्भवस्य नरसिंहमूर्ति नाम देशे श्री नागकिरणमयी नाम्नि श्री साई सूर्य वेंकटमणि नाम देशे वेपर्ल गोत्रोद्भवस्य आकुल गंगाधर नाम देशे पद्मावती नाम्नि मोहन सत्यसिंह कार्तिक नाम देशे भरद्वाज गोत्रोद्भवस्य लक्ष्मी चन्नकेशव प्रसाद नाम देशे वत्स वशिष्ठ गोत्रोद्भवस्य अविनाश चैतन्य वर्मा नाम देशे वशिष्ठ गोत्रोद्भवस्य चंदना नाम्नि शिव गोत्रोद्भवस्य वसुबुलेటి प्रताप नाम देशे जयलक्ष्मी नाम्नि शिवकुमार नाम देशे विश्वकल्याणं गोत्रोद्भवस्य विश्वकल्याणं नाम देशे मिथुनगर गोत्रोद्भवस्य रेड्डपरेड्डी नाम देशे हेमावती नाम्नि प्रकाश रेड्डी नाम देशे अनिल कुमार नाम देशे विजय कुमार नाम देशे सुवर्ण सुब्रह्मण्य गोत्रोद्भवस्य वेंकटरमण नाम्नि मानस नागकिरणमयी नाम्नि नागगोत्रोद्भवस्य मंजुला नाम्नि प्रियंका नाम्नि भारद्वाज गोत्रोद्भवस्य किशोर कुमार नाम देशे सुषमा नाम्नि शिवांश नाम देशे कौशिकी नाम्नि सागुण नाम नंदी बालगोत्रोद्भवस्य सत्यनारायणमूर्ति नाम देशे मिथुन राशजात रज पुनर्वसु नक्षत्र जातस्य धर्मपत्न्याः साई कांति श्री नाम्नि रोहिणी नक्षत्र जातस्य पुष्पराजजात रज सागुण नाम मूर्खल गोत्रोद्भवस्य कोर्ల పర్ల ప్రవీణ్ కుమార్ నాम దేశ నందీశ్వర గోత్రోద్భవస్య విశ్వేశ్వర ప్రసాద్ నామ దేశ సిరిపల్ల గోత్రోద్భవస్య రోహిణి నక్షత్ర దస్య అంజని కుమారి నామ్ని ధనిష్ట గోత్ర ధనిష్ట నక్షత్ర దస్య గాయత్రి నామ్ని రేవతి నక్షత్ర దస్య చక్రి నామ్ని గౌతమ ముని గోత్రోద్భవస్య కొట్ల సత్యనారాయణ గుప్తా నామ దేశ భారద్వాజ గోత్రోద్భవస్య భుజంగరావు నామ దేశ మాణిక్యంబ నామ్ని ఫణి కృష్ణ నామ దేశ మురళీకృష్ణ నామ దేశ బాల నామ్ని మౌద్గల్య గోత్రోద్భవస్య రవీంద్ర నామ దేశ శ్రీ సుధా నామ్ని కామాక్షి నామ్ని మీనాక్షి నామ్ని కానికాయల గోత్రోద్భవస్య హరి ప్రవీణ్ కుమార్ రెడ్డి నామ దేశ గాయత్రి నామ్ని రిషాన్ కుమార్ రెడ్డి నామ దేశ ఆరాగ గోత్రోద్భవస్య శివప్రకాష్ రెడ్డి నామ దేశ శ్రీజా రెడ్డి నామ దేశ కన్యరాశుజాత గస్య ఉత్తర నక్షత్ర దస్య సాయినాథ్ రెడ్డి నామ దేశ యశోదమ్మ నామ్ని నాగిరెడ్డి నామ దేశ సాగుణం బాణం సువర్ణ సగోత్రోద్భవస్య శ్రీగురు వెంకటేశ్వరుడు నామ దేశ హరిదాస్ గోత్రోద్భవస్య మైదర్ నామ దేశ రమ్య నామ్ని హేమశ్రీ సుక్త నామ్ని సాగుణం బాణం జమి గోత్రోద్భవస్య జగదీష్ నామ దేశ శారదా నామ్ని సాయి రుచిత నామ్ని సాయి నామ దేశ కౌశిక గోత్రోద్భవస్య దినేష్ నామ దేశ ప్రణీత నామ్ని స్కంద విలోహిత్ నామ దేశ శ్యామశ్రీ దాద్రి నామ్ని చంద్రబాల్ గోత్రోద్భవస్య వెంకట కృష్ణ రెడ్డి నామ దేశ కాలాయి కొట్ట మహర్షి గోత్రోద్భవస్య రమ్యసుధా నామ్ని సర్వేష్ కృష్ణ నామ దేశ గీతా కృష్ణమూర్తి నామ్ని విశ్వామిత్ర మహర్షి గోత్రోద్భవస్య నాగరాజ నామ దేశ గిరిజ నామ్ని హరిహర సుతన్ నామ దేశ జ్యోష్ణప్రియ నామ్ని సాగుడు మాన మిథునిల గోత్రోద్భవస్య చంద్రశేఖర రెడ్డి నామ దేశ పైడిపాల గోత్రోద్భవస్య జయంత్ నామ దేశ హరిత గోత్రోద్భవస్య శ్రీనాథ్ నామ దేశ నీలుట్ల గోత్రోద్భవస్య చిరంజీవి కళ్యాణ మహామతి నామ దేశ మార్కండేయ సింధురుష గోత్రోద్భవస్య దుర్గం శంకర్ నామ దేశ అనంతమ్మ నామ్ని కాశ్యప గోత్రోద్భవస్య దీప్తి అనుజ ఫ్యామిలీ నామ్ దీప్తి అనుజ సాగుడుంబానాం విప గోత్రోద్భవస్య గంధల వెంకటరమణ నామ దేశ్య పూర్ణిమ నామ్ని సాయి నితన్ నామ దేశ్య సాగుడుంబానాం శంకుబాల గోత్రోద్భవస్య శ్రీనివాస్ నామ దేశ్య సుజాత నామ్ని అవినాశ్ నామ దేశ్య సూదిబాల గోత్రోద్భవస్య వెంకట సాయి ఫణి గౌతమి నామ్ని రుద్ర సంహిత కర్తాస్ నామ దేశ్య శ్రవణ్ కుమార్ నామ దేశ సరిత నామ్ని ఊర్ధ్వా సురేష్ గోత్రోద్భవస్య చిలక రాజేంద్ర నామ దేశ మౌనిక హిరణ్మయి నామ్ని కౌశిక గోత్రోద్భవస్య అపర్ణ శ్రీవల్లి నామ్ని ఆద్య మౌక్తిక నామ్ని భారద్వాజ గోత్రోద్భవస్య రమణమూర్తి నామ దేశ ఇందిరా శ్రీనాథ్ సంపత్ నామ దేశ సనకుల గోత్రోద్భవస్య దేశు శరత్ నామ దేశ అలేఖ్య నామ్ని దేవ్ నామ దేశ శ్రీవత్స గోత్రోద్భవస్య పృథ్వీ నామ్ని శ్రావణి నామ్ని కాశ్యప గోత్రోద్భవస్య రామకృష్ణారావు నామ దేశ రాజ్యలక్ష్మి నామ్ని పాల్దార్ గోత్రోద్భవస్య పందు వెంకటరెడ్డి నామ దేశ పుల్లమ్మ నామ్ని సుధాకర్ రెడ్డి నామ దేశ రవీంద్ర నామ దేశ సాగుడం మానాం మౌని గోత్రోద్భవస్య చక్రవర్తి నామ దేశ చక్రవర్తి రుక్మిణి ఆకాంక్ష నామ దేశ దీప్తి సుశీల సురేష్ నామ దేశ సాగుడం మానమారట్ల గోత్రోద్భవస్య కట్టగూరి శ్రీనివాస్ రెడ్డి నామ దేశ ప్రవీణ నామ్ని ఈశాన్ రెడ్డి నామ దేశ సాక్షి నామ్ని వేదాంత నామ దేశ బసవనూరు గోత్రోద్భవస్య శ్రావణ పొన్నాల నామ దేశ పాలవల్లి గోత్రోద్భవస్య కేదారి మానస నామ్ని చందుకుల గోత్రోద్భవస్య వెంకట సుబ్బారావు నామ దేశ సుబ్బరత్నమ నామ్ని అనిల్ కుమార్ నామ దేశ లక్ష్మీ ప్రపూర్ణ నామ్ని ఆర్యన్ శ్రీ వెంకటమారుతి నామ్ని శివగోత్రోద్భవస్య ధరణి ప్రియ నామ్ని గౌతమ గోత్రోద్భవస్య కొండలపల్లి వెంకటరమణ నామ దేశ వత్స గోత్రోద్భవస్య సుబ్రహ్మణ్యేశ్వరి నామ్ని శ్రీ సురేంద్ర మోహన్ నామ దేశ ప్రసన్న గోత్రోద్భవస్య శ్రావణ పొన్నాల నామ దేశ భూతాల గోత్రోద్భవస్య మురళీ నామ్ని సహ కుటుంబానాం నవనీల గోత్రోద్భవస్య సురేష్ చౌదరి నామ దేశ సౌజన్య నామ్ని మోహిత నామ్ని శ్రీశాల గోత్రోద్భవస్య వెంకటరామనారాయణ నామ దేశ శ్రీ లక్ష్మీ ప్రియ నామ్ని వెంకట సందీప్ నామ దేశ శిరీష నామ్ని ఆద్య శ్రీమంత నామ దేశ తేజ నామ్ని సాగుడు మానం సిరిశెట్ల గోత్రోద్భవస్య గోపాల నామ దేశ లక్ష్మీ రత్నం నామ దేశ ప్రవీణ్ కుమార్ నామ దేశ రిచారియ నామ్ని రామ్ నామ దేశ ప్రదీప్ నామ దేశ రిత్తి సాయి నామ్ని సాగుడు బాణం భారద్వాజ గోత్రోద్భవస్య మాధవరావు నామ దేశ ఉమామహేశ్వరి నామ్ని కృష్ణవేణి నామ్ని ఇందిరా భార్గవి నామ్ని ఇందిరా నామ్ని భార్గవి నామ్ని సాగుడు మాన రేణుకుల గోత్రోద్భవస్య ప్రేమలత నామ్ని సుశాంక్ నామ దేశ ఆదిత్య నామ్ని రెండు తామ్రాల గోత్రోద్భవస్య సురేష్ బాబు నామ దేశ్య శ్రీలక్ష్మి నామ్ని సుబ్బారాయణ నామ దేశ జయకుమారి నామ్ని రక్షిత నామ్ని జోష్మిత నామ్ని సాగుడు మానాం కాశ్యప గోత్రోద్భవస్య దీప్తి అనిజ నామ్ని భారద్వాజ గోత్రోద్భవస్య విజయసారథి నామ్ని మాధురి నామ్ని సాగుడు మానాం సానిల్య గోత్రోద్భవస్య తిరుమల ప్రసాద్ శర్మ నామ దేశ కృష్ణవేణి నామ్ని సత్యసాయి మౌనిష్ నామ దేశ సత్యసాయి మౌనిష్ దత్త నామ దేశ शंकर माधव दत्तानां देस्य सागुडुम्बानां गोरुणेन्द्रमाचगोत्रोद्भवस्य महेशनां देस्य सुनीता नाम्ने सुमन्त्रां देस्य कार्तिकनां देस्य Shri Muninarayana junior college Shri Muninarayana degree college Vadi Pagadapalli गोत्रोद्भवस्य श्रीनिवासनां देस्य मंजुला नाम्ने वरुण कुमार देस्य रिंशु नाम्ने अन्त्विका नाम्ने बालकृष्णानां देस्य साई कृष्णानां देस्य मणि नाम्ने आदर्व कृष्णानां देस्य श्रीकृष्णानां देस्य लक्ष्मी नाम्ने दक्षितनां देस्य परिमला नाम्ने सागुडुम्बानां नागेश्वर गोत्रोद्भवस्य बालकृष्णानां देस्य साई कृष्णानां देशामणि नाम्नि आदर्व कृष्णानां देस्य श्रीकृष्णानां देस्य तनकुलगोत्रोद्भवस्य वेङ्कटेशनां देस्य स्पन्दना नाम्नि शिशिरा नाम्नि जयलक्ष्मी नाम्नि सागुडुम्बानां मंडराल गोत्रोद्भवस्य राजेन्द्र प्रसादां देस्य शेषप्रिया नाम्नि वनिकश्री नाम्नि वर्णिकश्री नाम्नि यशस्वी सिंहानां देस्य उम्मिడిచుకుల గోత్రోద్భవस्य కోటేశ్వరనాం దేశ జ్యోతి నామ్ని శ్యామ్ రాఘవనాం దేశ నరేంద్రనాం దేశ సింధు నామ్ని ఈశాన్ కృష్ణనాం దేశ సహ కుటుంబానాం బొమ్మెల గోత్రోద్భవస్య రవీంద్రనాం దేశ కాశ్యప గోత్రోద్భవస్య చంద్రశేఖరనాం దేశ రమా ధ్రువ నామ్ని ధ్రువ కశ్యపనాం దేశ కౌండిన్య గోత్రోద్భవస్య రామకృష్ణనాం దేశ మహారాజ గోత్రోద్భవస్య పద్మావతి సావేరి నామ్ని ములకుల గోత్రోద్భవస్య పద్మ వెంకట కృష్ణ రంజిత్ కుమార్ నాం దేశ కాశ్యప గోత్రోద్భవస్య లక్ష్మీనారాయణ గుడిపాటి నాం దేశ పమిడిపాల గోత్రోద్భవస్య పృథ్వీధ నాగేశ్వరనాం దేశ త్రిశూల గోత్రోద్భవస్య గురు సాయి రాహుల్ నాం దేశ సాగుడం బాణాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుర్గితానుగ్రహ కటాక్ష సిద్ధ్యర్థం వారాహి ప్రత్యంగిరా దేవతానుగ్రహ కటాక్ష సిద్ధ్యర్థం వారాహి నవరాత్రి మహోత్సవే తృతీయ దివసే ప్రాతఃకాలే పంచామృతాభిషేక కర్మాహం కరిష్యే.